안 싸우고 재밌게 안전한 여행이 됐으면 좋겠습니다. 얼룩말 양말이네요. 아, 나 이거 발목 양말 없어가지고. 아, 이렇게 발목 양말로 만든 거예요? 아니, 이렇게 한 건데 그냥. 아, 이렇게 제작을. 이건 뭐예요, 이거? 메타그리. 이거 누구 거예요? 이거 뭐예요? 아, 어제까지는 별로 감흥이 없다가 이제 지금 오니까 뭔가 좀 감흥이 아, 제가 가는구나 생각이 들어요. 아, 이거 뭐 이런 게임이 다 있네. 사람들 핑계고에 나왔던 곳이에요. 찾다가 정말 힘들게 거의 1시간 동안 찾아가지고 온 곳이에요. 가격이 50만 원. 너무 배고파요. 여기 형 지금 죽을상 지고 있어요. 죽상을. 아, 저 피곤해요. 아, 이거 지금 몇 시냐면 지금 몇 시지? 아, 핸드폰 몇 시야? 4시, 현지 시간 4시 36분이야. 네. 이게 첫날인데 이거 하고 내일부터 근데 시작이니까. 왜 그래요? 깜짝. 야, 냥냥아. 깜짝. 귀엽다. 얘 왜 이렇게 귀여워? 형한테 오는데요? 야, 일로와. 형 고양이 괜찮아요? 야, 기생충 있어요. 형 만지지 마요. 더러워요. 아, 나 만졌는데? 만졌다고요? 응. 아, 뭐 어때? 안 죽어, 씨. 고양이가 귀엽게 생겼네. 이건 감자튀김이에요. 네. 먹어봤는데 아까도 이게 한국 돈으로 얼마예요? 감자튀김은? 2,000원이라며. 2,000원이에요? 그 소금 같은 간이 안 돼 있어서 얼마 그렇게 짭조름하진 않아요. 치즈 스틱인 것 같아요. 야, 이거보다 이게 더 별로야. 닭다리 이건 맛있겠지? 이건 맛없을 수가 없어. 아니, 표정 왜 이래? 야, 저 표정 좀 튀김이 저 표정 좀 뽑아. 아, 나 진짜. 그 생각 치킨 튀김이 아니야. 먹어봐요. 그냥 짜고 좀 딱딱해가지고 이게 원래 씹으면 같이 이렇게 치킨이랑 나와야 되는데 튀김만 씹혀. 근데 그래도 먹을만해요. 그 치킨이니까 고기니까. 근데 그러니까 이거 100번 튀긴 것 같아. 100번 넘게 튀긴 것 같아. 이거 똑같은 기름에다가 이거 씨발 이거 어떻게 먹어 이거를. 잠깐만. 근데 지금 왜 안 먹어요 치즈스틱? 아, 그 비린내가 나냐. 이거 먹을만해요 이거? 그 치킨 1등? 이건 진짜 아니야. 나는 쌀국수라도 맛있었으면 좋겠어. 마지막 희망. 여기 베트남이요. 그래 형 잘 먹네요. 맛없다 해놓고 난 못 먹겠어요. 거지라서 그냥 먹는 겁니다. 형 이거 이딴 거 못 먹죠? 저 이거 어차피 못 먹을 것 같아서 이거 어차피 여쪽 한 입 먹었는데 나 딱히 그런 거 같아. 여기 어차피 새 거니까 한번 먹어봐요. 가지고 있으니까. 근데 이게 잘 먹는 사람들 역시 뭘 해도 잘 먹네. 맛있어요? 야, 국물에 맛이 없어. 약간 국물이 물이야, 인조튀김이야, 뭐. 인조튀김. 국물이 맛이 없어. 국물이 물이야, 물. 고기도 하시죠? 고기도 하나 가져가시죠. 이거는 그나마 좀 그냥 약하다. 이건 약해. 먹을만한데 이거? 향이 약해, 이건. 고수 맛이 안 나. 우와. 사과? 왜? 박수는 왜 쳐? 여기 안에 있는 고기가 제일 맛있어. 여기 지금 먹는 아, 진짜? 와, 여기 크로와상. 근데 숟가락을 안 주네요. 그냥 이렇게 먹으라는 건가?
그래도 솔직히 말하면 그 한국에 있는 크로아상이랑 달라요. 눅눅해. 좀 그러니까 안 팔려서 냅두다가 전자레인지 돌린 거예요 무조건. 근데 그래 이게 제일 맛있는 거야. 이거 먹을만. 이건 뭐예요? 라떼. 무슨 라떼예요? 카페 라떼. 카페 라떼. 아 이게 제일 맛있어 보인다. 맛 없어요? 먹어봐. 아 맛 없어. 이거 먹어봐요. 이건 뭐예요? 오렌지 주스요. 이게 제일 맛있겠다. 맛이 이상할 수가 없잖아요. 그냥 무난해요. 바닐라 라떼인데 이거는 그 나쁘지 않네. 나쁘지 않네. 여기 숙소인데 여기가 호텔 이런 게 아니라 막 아파트 이런 느낌인데 진짜 여기 미쳤어. 뷰 봐봐. 아니, 대박인 것 같아요 여러분. 뷰 봐봐요. 진짜 좋아. 여기 베트남 가격 뭐 7, 8억 한대요 여기 아파트가. 그러면 우리나라로 치면 한 2배잖아. 14억 최소 15억인데 진짜 좋은 것 같아요. 진짜 부자들만 사는 것 같아요. 엄청 높고 안에 여기 놀이터도 있고 여기 뭐 이런 게 다 있어. 여기 대박이다. 얘는 어떻게 돼 있냐면 이게 여기 3명이서 왔는데 이제 방이 각자 그래도 방 하나씩도 있어요. 여기 진짜 대박이죠. 여기가 제 방이에요. 뷰가 미쳤어. 이야 진짜 대박이다. 대박인 것 같아. 내 짐을 짧게 보여드리자면 담배 뻔히 이렇게 문자를 보내. 안녕하세요. 일어났어요. 여러분들 야경이 여기 좆된다. 여기 방 야경이 뭔가 이쁘네. 투명하게 돼 있어서 나중에 이런 데서 살고 싶다. 한국에서도. 어제는 사실 제가 베트남 새벽에 도착하고 새벽에 뭐 밥 먹으러 돌아다니고 그래서 좀 빡셌는데 오늘 지금은 베트남 시간으로 1시거든요. 이게 베트남 여기가 한국보다 2시간 늦어요. 그러니까 한국은 이제 3시? 네, 여기가 1시면 이쪽이 형들 2분 왔는데 저 형들 다 주무시고 계셔서 제가 제일 막내예요. 그래가지고 막 함부로 뭐 저렇게 할 수가 없겠네. 이번에는 상관없어. 쌈된 하나 핍시다. 카리브. 이거 맞아. 리뷰 영상 찍어야 되는데. 카리브. 와 좆된다. 진짜 좆된다 이거. 해 뜨니까 와 이거 진짜 아름답다. 응? 아름답네요. 사실 제 브이로그가 생각해보니까 재밌을지 모르겠는데 그냥 딴짓거리 하면서 틀어놓기 그냥 괜찮은 느낌. 뭔지 아시죠? 그리고 영상 곳곳에 담배 피는 영상들이 있으면서 같이 쌈대를 필 수 있는 이런 느낌이에요. 같이 담배도 한딱 하나네. 뭔 말인지 알죠?
진짜 느끼는 건데 이런 데 살고 싶다 진짜로. 아 진짜 너무 좋아 보여요. 이런 데 살면 꿈이 없겠다. 이런 데 못 살겠죠? 참 세상이 그래요. 참 이 돈이 뭐라고. 이 공평한 세상이란 없겠지. 누구나 다 뭐 이런 돈이 있기 때문에 이 사람이 게으르지 않고 정말 이 원동력이 되고 저 노력을 하는. 저는 나중에 그 죽고 난 후에 공평한 세상이 있으면 좋겠어요. 아무 노력 안 하고 아무것도 안 하고 그냥 맨날 자빠져 놀고 맨날 행복하고 모두 다 행복한 세상. 그런 세상은 왜 없죠? 근데 그런 세상이 한번 나타났으면 좋겠네요. 죽고 난 뒤에 있을 수도 있잖아요. 죽고 난 뒤에 이런 집이 모든 사람이 다 사는 거야. 모두 다 행복하게 맨날 먹고 싶은 거 먹고. 그럼 좋겠네요. 담배도 끊어야 돼. 담배도 계속 필게 못 돼요. 요즘 뼈저리게 느껴요. 담배를 계속 피니까 아닌 것 같아. 그 여기 보면 농구장도 있거든요. 베트남이 농구를 했었나 싶었는데 농구장이 있는 거 보니까 이런 인프라가 중요하거든요. 이것도 인프라예요. 이런 일반 시민들이 여기에 농구장이 있다는 게, 농구가 인기가 많나? 여기 그리고 안전하게 이렇게 망도 쳐져 있어요. 여기 이거 없었으면 무서웠을 것 같은데 이게 있으니까 별로 안 무섭네. 밥 양념치킨 먹었어요 여러분들. 떡볶이랑 나빼드 밥도 밥 먹고 커피 먹고 지금 이제 마사지 받으러 가려고요. 영상을 찍어야 되는데 뭐 그냥 귀찮네. 막 어디 갔어요? 여기 있어요? 와 드디어 첫 마사지를 받으러 가는구만. 담배를 와서 많이 피네. 여기 전자담배가 여러분들 불법이래요 베트남. 근데 아니 웃긴 게 뭐냐면 어제 새벽에 그 카페에서 또 전자담배 피는 남자들 있었고 또 다른 데서 피는 남자들 많았거든요. 근데 이게 불법이면 그거 신고하면 벌금 뭐 25만, 신고한 사람한테 25만원 준대요. 근데 다 펴. 받으러 왔어요. 아이고 좋다. 여기 이거 허리베개도 있고 받침대도 있고 좋네요. 좀 이제 힘들어. 그래서 오랜만에 돌아다니기가 힘들어 이게. 야, 하와이 같은 괌 같은 뷰죠? 예, 하와이 괌 같은 뷰인데 바닷가 왔는데 인공 바다라고 하네요. 근데 여기 이런 게 그 베트남 감성을 더 돋아주는 게 아닌가 싶어요. 깜짝아. 이런 그 뭐라 그럴까, 야자수라 그러지? 야자수? 코코넛도 있네 여기. 코코넛 진짜 달려있다 여기. 잠시만 여기 봐봐. 코코넛 여러분들 여기 보여요? 위에 매달린 거? 야경이 좋습니다 여러분들. 야경이 베트남에서 한 사발이 했어요. 이따가 하려고요. 커피를 마시러 왔는데 정전이 났어요. 저기 스타벅스도 정전이 났고 그래서 마실 수가 없다네요. 2025년 화이팅! 바질 파스타인데요? 네? 바질. 바질 맛있어요 이거? 먹을만해요. 제가 여기에서 제일 좋아하는 이렇게 사고가 난 진짜 안 나. 되게 신기해 진짜. 여기가 다낭이랑 이런 데보다 더 심해. 호치민보다 더 심한 것 같아. 여기가 차가 제일 많거든. 밥 먹고 아까 찍었던 피자 있잖아요. 피자 먹고 마사지 받으러 왔어요.
아, 그 여드름 언제 사라졌는데. 미치겠네. 아, 진님 브이로그 같이 나오실래요? 브이로그 잠깐 담배 피니까 제 거 브이로그 올리면 1시간짜리 보긴 보세요? 그거 다낭 거 다 봤어. 다 봤어요? 잠시만 이것만 피고 형 갈 거면 브이로그 원래 담배 피는 담타를 집어 넣어줘야 되기 때문에 브이로그 뭐 관광지를 가거나 이러질 않아서 얼굴이 컨디션 이렇게 안 좋네. 형은 여기서 왔고 저희는 딴 데서 하라고요? 여기는 발 마사지는 지금 된대. 그래? 그럼 형 여기서 만날래요? 여기 주변에. 여기서 만날까 아니면 그래, 그럼 여기서 만나요? 여기 주변으로 가면 되니까. 저기 마사지 딴데. 정하면 전화해. 네. 저 형은 발 마사지 받는다 그래서 저희는 발은 아니죠? 남자로 태어나서 발 마사지 받기는 좀 그렇고. 여기 어차피 마사지 많을 텐데 뭐 찾으면. 여기 주변 뭐 다 많네요 뭐. 여기도 스타벅스가 있네. 와, 이거 스타벅스 이쁘게 돼 있다. 그냥 여기로 가볼래요 그냥? 안녕하세요. 저기요. 네일 아트 해주나 보다. 여기 네일 해주는 것도 있네. 안녕하세요. 사람이 없네. 뭐지? 꽃감인가? 와, 진짜 맛없어 보인다. 뭐야 이거? 진짜 맛없어 보여요. 형, 가위가위보 진 사람 네일 아트 하기. 네? 형 네일 한번 해주시면 안 돼요? 안 돼요. 사람이 없어. 아니면 형 그냥 딴 데 갈래요? 여기 잠시만. 여기 위에 딴 데 가시죠. 사람이 여기도 없어. 딴 데 갑시다요. 별이 5개다. 딴 데. 비타민 마사, 아로마 마사, 발 마사. 오케이. 형 여기로 가시죠. 오케이. 괜찮다. 오케이, 여기다. 뭐지 이거? 여기 라임을 좀 많이 넣네. 뭐만 하면 라임이네. 콜라에도 라임 넣었더니 바꿔 나왔어요. 여기 근데 마사지 받은 데 중에 여기가 제일 좋은 것 같아요. 저는 여기 5.0이었어. 이게 제일 좋아. 하면 좀 잤네. 솔직히 말할까 침 흘렸어요. 누워있는데. 뭐하지 이제. 베트남은 그냥 일상 똑같은 것 같아요. 밥 먹고 카페 갔다 마사지 받고. 와, 대박이다. 대박. 호호, 맛있겠는데? 짬바리 한번 가도록 하겠습니다 여러분들. 둘, 셋, 짬바리. 이게 무슨 맛인지 모르겠는데 자몽 맛있네. 감자튀김이랑 나초 위에 근데 뭐가 올라가 있거든요. 한번 6만원 하지 않을까? 아니요? 이거 한번 있어요. 김치밥. 야, 나초 맛있다 이거. 그치? 네. 알았지? 라운지바. 네. 여기 진짜 좋다니까. 여기 맛도 좋고. 와, 이거 소스요. 이거 맛있네. 어떤 이거? 나초예요. 라운지바. 이거 뭐지? 근데 진짜 좋은데요. 야, 감자튀김인데 그냥 이거? 치킨을 시켰는데 쌈이 오네요. 한번 쌈을 치킨에다가 제가 깻잎을 싸 먹어본 적은 없는데. 그니까. 내일 저녁에 호텔에서 맛있네. 약간 독특하다. 쌈 먹는 게 치킨에 쌈 먹는 게. 인간 파인애플 이거 최고 시킨 거 파인애플. 한국은 하시죠? 이제. 파인애플 위에 크림 같은 거 올라가 있어. 왜 이렇게 맛있냐 이거?
지금 손을 몇 번 까딱까딱거리나를 지금 영상으로 한번 촬영해 보려 했는데 이게 알겠어 하세요. 아니 몇 번 까딱거리나 하세요 형. 아 싫어요. 갑자기 멈췄다. 그걸 또 약간 돈 많은 사람 많다 정말. 많은 사람 두 번 하면 좀 빡세가지고 이번에 마지막 전날 해야지. 베트남에서 일본 라멘. 안녕 내 침실. 그냥